최근에 이제 언론을 보면 민주당 의원들께서 그다음에 민주당 쪽 패널들께서 대장동 특검에 대해서 이재명 후보도 찬성을 하고 민주당도 찬성을 하고 있는데 마치 국민의힘 쪽에서 하지 않는 것처럼 지금 이야기들을 하고 있습니다. 이런 부분에 대해서 다시 한번 지적하고자 합니다. 진정 대장동 특검을 민주당이 하려고 하면 오늘 당장 발표를 먼저 하십시오. 송영길 대표가. 그래서 이걸 정리를 해줘야지 세상에 이런 꼼수가 어디 있습니까? 속으로는 그렇게 생각하지 않으면서 언론을 통해서 언론 플레이만 계속하고 있습니다. 그리고 저는 문재인 대통령께도 한 말씀 올리겠습니다. 지난 2019년으로 제가 기억을 하고 있는데요. 장자연, 김학의, 버닝썬 사건에서 진상규명을 지시하셨습니다. 공소시효가 남은 범죄 행위가 있다면 반드시 엄정한 사법 처리를 해달라. 검찰과 경찰 지도부가 조직의 명운을 걸고 국민적 관심이 있는 이 사건에 대해서 사법 처리할 수 있으면 해라. 이렇게 지시하신 적이 있습니다. 그러면 지금 대장동 이 특검에 대해서 국민적 관심이 지대하지 않습니까? 이거 국민적 관심이 엄청 지대합니다. 그러면 대통령께서도 이 부분에 대해서 의견 표명을 하십시오. 지위가 아니라면 당부라도 하십시오. 검찰과 경찰 지도부가 조직의 명운을 걸고 잘 못했으니까 이제 특검하라고 여야에게 말씀해 주십시오. 그래야 지금 민주당 지도부가 하는 민주당 국회의원들이 언론에 대고 국민들께 특검하겠다고 하는 그 말이 진정성이 있게 되는 겁니다. 이상입니다.